안녕하세요. 공주에서 그림 그린 여자 김영주입니다. 어제에 이어 마실 가는 길 읽겠습니다. 2부 노래의 힘. 엄마가 섬그늘에 굴 따러 가면 아기는 혼자 남아 집을 보다가 억척스런 울엄마 밭일 나가면 누나는 나를 업고 자장가 불렀네. 등에 업힌 막내둥이 잠이 들면 학교에 가지 못한 서러운 누나. 해당화 피고 지는 섬마을로 철새 따라 하염없이 날아갔다네. 누나 등에서 누나 노래 먹고 자라 자나깨나 엄마 대신 누나만 찾고 누나 없인 먹지도 자지도 않아 시집 갈 때 따라가라 놀림받았네. 그 아이 자라나서 소년이 되자 누나는 남자 따라 서울로 가고 누나 등 없어도 울지 않던 아이 어느 날 바닷가 국어 선생 되었네. 꽃처럼 곱던 누나 칠순 맞던 날 오래도록 가난했던 누나 등 안고 해당화 노래 부르며 목이 메이다 나는야 비로소 알게 되었네. 왜 늘 바닷가 학교 선생 꿈꾸었는지. 한 번도 배운 적이 없는 노래인데도 어째서 노랫말 줄줄 흘러나오는지. 주책 없이 눈물은 자꾸 흐르는 건지. 몸빼 바지가 있는 풍경. 후처 자린 줄은 하마. 꿈에도 생각지 못한 채 사뿐사뿐 꽃가마 타고 오며 마냥 가슴 설레었다던 21살 꽃처녀였던 엄마. 반백년살 섞고 살았건만 잘나신 서방님 치부책은 촘촘하기가 나이롱 모기장 같아. 단돈 10원짜리 한 장 어디 허투루 새나간 적 없었다던데. 도회지 고등학생 막내 아들 집에 왔다 돌아가는 해걸음. 몸빼바지 안 몰래 주머니에서 꼬깃꼬깃한 1,000원짜리 몇 장 내 손에 꼭 쥐어주시며 그저 몸성한 게 제리라고 어여가라고 손 내저으시며 옥수수 대궁으로 서 계시던. 돌아보지 않아도 눈에서 난 그렁그렁한 둥근 얼굴이여. 십구금 활명수. 아침 저녁으로 소젖 짜는 일을 하는 아내는 말랑했던 가슴께 살들은 어디론가 달아나고 팔뚝과 어깨 근육만 사내처럼 튼실해졌는데 종아리는 여전히 코스모스 줄기처럼 가냘퍼 뭘 조금만 먹어도 잘 얹히는 버릇 여전해. 부채표 활명수 버릇처럼 끼고 사는 것인데 어쩌다 소파에 다정하게 앉게 되는 날에도 남편 손에 내맡겨지는 여자의 몸이라는 게 겨우 발바닥이거나 발목 위 종아리가 다인데 그래도 이게 어디냐며 열심히 주무르는 동안 어쩌다 무릎 너머로 슬쩍 미끄러져 볼라치면 어허 길 잃은 손 제 갈 길 가시라 쫓겨날 때 어허 이 사람아 이 손이 바로 활명수 아닌가 손수자 쓰는 활명수 말이여 하고 뭉치다 보면 뜨거운 강물 속으로 풍덩 뛰어들 때도 있나니. 물든다는 것. 누군가에게 물이 들었다는 건 한 몸에서 다른 몸으로 물이 건너갔다는 뜻이거니. 피야. 부모에게서 저절로 흐른다지만 물은 쉬 사람을 건너지 못하는 법. 한 우물에서 나온 물 오래도록 나눠 먹으며 뿌리 맞대고 삶 부비다 보면 어느새 서로의 삶 속으로 차츰 물이 스며들어 함께 저녁 노을로 붉어져 가느니 더불어 밥물 맞추는 동안 목숨처럼 가까워진 사람이여 마침내 손때 묻은 거울 같은 사람아. 어둑한 길. 열무김치 국물에 국수 말아 먹고 아내 더불어 나선 저녁 산책길. 개구리 소리, 개 짖는 소리 사이 먼 산 어둑어둑 소쩍새 울음소리. 빼버려야 하나 다시 씌워야 하나
어둑해진 어금니 걱정하는 아내와 앞서거니 조금 뒤서거니 걷는 동안 묻어내진 손길 붙였다 뗐다 해가며 서산마루 넘어가는 초승달 따라 달그락 어둑해져 가는 길을 가다가 웬 선문답. 초승달 살포시 떠오르는 초여름 저녁 무렵 고등학생 아들 더불어 집으로 가는 길인데 자기가 어떤 길을 걸어갔으면 좋겠느냐고 어린 도반이 뜬금없이 물어오는 것이었다. 고개 돌려 바라보니 어라 표정이 사뭇 진지하다. 어른 도반 잠시 호흡을 가다듬고 난 뒤 넌 유난히 사람들하고 어울리는 걸 좋아하니 사람과 사람을 잇는 다리가 되면 어떻겠냐 한다. 그러자 잠시 생각을 가다듬은 어린 도반왈. 자기도 그런 비슷한 생각을 하고 있었다 한다. 기특한 녀석 같으니 속으로 손뼉 짝짝 치며 그럼 기왕이면 도랑물 건너는 쪼잔한 다리 말고 통 크게 세상을 잇는 다리가 되었으면 좋겠다 하니 벌써 큰 인물이나 된 듯 표정이 사뭇 거룩하다. 그렇게 두런두런 실없는 선문답 나누는 사이에 이제 집에 닿으려면 두어 구비쯤 남은 길인데 앞으로 저 길 지나다닐 날 얼마쯤일지 생각하며 어른 도반은 어린 도반이 지나온 만큼 남았고 어린 도반은 어른 도반이 살아온 만큼 남았구나. 엇갈리는 세월 생각에 잠시 무릇해진 어른 도반. 어린 도반의 튼실한 어깨에 가만히 손 얹는데 어린 도반 슬며시 되물어 오는 것이었다. 아버진 그동안 걸어오신 길에 대해 어찌 생각하시냐고. 그 말에 잠시 가슴이 먹먹해진 어른 도반. 조그만 개울 있는 섭다리도 못된 삶 돌아보며 서쪽 하늘 물들인 저녁 노을이나 그저 바라볼 밖에. 밤꽃 필 무렵. 밤꽃 트들어지는 6월이 오면 산마다 골짜기마다 온통 흰 파도가 일렁인다며 저 파도를 타고 멀리 떠났으면 좋겠다고 실없는 소리하다가 이내 눈자위 붉어지는 삼류시인 남편보다 훨씬 더 시인 같은 어느새 정수리에 밤꽃 가득 피어난 하얀 속으름이요. 밥상 위의 대화법. 옛날로 치면 관연도 한참 관연인 딸들하고 간만에 함께 밥을 먹다가 시집은 언제쯤 갈 거냐? 연애는 왜 안 하는 것이냐? 조심조심 말 붙여보는데 두 딸 이구동성으로 엄마처럼 살 자신이 없어 시집 못 갈 것 같다 한다. 말없이 밥 먹던 아내 슬쩍 거들고 나서며 혼자 사는 것도 괜찮지 한다. 갑자기 유구무원이 된 사내 별보다 많은 죄에 헤아리며 꾸역꾸역 밥만 파먹고 있다. 식구라는 말. 막내 아들 녀석 짐 보따리를 끝으로 식구들 이제 다 뿔뿔이 달아나 버렸다. 굳이 함께 밥을 먹지 않아도 되는 가족이란 말도 둥근 울타리겠지만 얼굴 맞대고 함께 밥 먹지 못한다면 이제 더 이상 식구라 부를 수 없으리. 아버지 어머니 오래전 멀리 떠나가고 어느새 새끼들마저 다 품을 벗어나니 왁자지껄 소란하던 밥상 위에는 달랑 숟가락 2개만 마주보고 있구나. 맞은편에 숟가락마저 떠나가는 날 오면 식구라는 말 또한 어둠 속에 잠기리니. 양파에 대하여. 양파는 매운 겨울을 품고 있다. 양파의 맛이 저리 아린 건 서리빨 진밭에서 많은 밤 지샌 까닭이다. 양파를 썰다가
찔끔 눈물이 돋기도 하는 건 저 하얀 속살 켜켜이 시린 눈물 가득 스며있기 때문이다. 수십 년 함께 살아도 그 속을 알 수 없는 매운 양파가 시든 눈물과 함께 소파 끝에서 자울자울 졸고 있다. 숟가락질. 깜깜한 삶의 문턱, 수도 없이 들락거리는 가장 무섭고 가장 아름다운 반복. 사람의 형상을 닮은 둥근 것과 직선의 결합. 나눌수록 커지는 지상의 가장 작은 밥그릇. 눈먼 우리 친할머니 허공을 젓던 밥숟갈 위에 한 번도 반찬 올려주지 않던 할아버지가 눈에 들어오면서 작은 할머니네 이어진 쉰발짝 오솔길에 눈 쌓이면 할아버지 발 젓지 마시라고 눈 똑똑 퍼내곤 하던 커다란 눈숟가락 잿간에 휙 던지고 말았던 매주를 위한 시. 나에게 시쓰기란 여기저리 벌레 먹은 생의 콩알 같은 것들. 물에 퉁퉁 불려낸 다음 가마솥에 푹 삶아가지고 마당가 돌절구 통에 넣고 도구대로 쿡쿡 찢는 일. 시도 아니고 그렇다고 시가 아닌 것도 아닌 매주 같은 말덩어리 두덕두덕 빚어보는 일. 그 매주 덩어리들 하나씩 지푸라기로 잘 동여맨 다음 처마 밑 시렁에 매달아 놓고 곰팡이 필날 지둘러가며 가을바람에 함께 흔들리는 것. 그것도 제법 풍경이라고. 길 가던 이들 멈춰서서 괜찮네 손가락 세우면 그려 이만하면 됐지 뭐 혼자 씩 웃어보는 것. 무게 중심에 관하여 22살 백범 외놈 두어 뚝딱 해치우고 바람으로 떠돌다 머리 깎고 숨어 살았던 마곡사 백년아 말에 구불구불 솔바람길엔 은저감 추녀 끝 풍경소리 왼종일 들어가며 흰 구름 벗삼아 한 200년 참선 수행하는 소나무 노스님들 한가로이 바람 쐬고 계신데 한 굽이 휘돌아 용트리만 소나무들 모습이 어째서 반듯하게 솟아오른 나무들보다 더 멋져 보이는 건지 동행한 물리선생에 묻자 잠시 생각에 잠겼던 황선생 한마디 툭 던진다. 저 나무들은 어쩌면 무게중심을 제 몸이 아니라 휘어진 줄기 안쪽 허공에 두고 있을 것이라고. 삶의 중심을 내 안에만 가두어 두는 게 아니라 밖도 살피며 살아야 멋있어지는 법 아니겠냐는 제법 그럴듯한 설명에 고개가 끄덕거리다가 그러면 내 삶의 중심은 어디에 두고 살았는지 내 뒷모습에도 아름다운 구석이 있기는 한지 소나무 노스님들 눈치 봐가며 보며 내려오는데 헛 그놈 이제야 세상 이치를 좀 알겠느냐며 껄껄 웃고 계신 소나무 노스님들 환한 눈매가 쩔룩거리는 내 발걸음을 따라오고 있었다. 아내의 양말 속으로 걸어 들어간 사내. 57쯤 되었을까. 굵은 뿔텐 안경 너머 갓새끼들 뗀 어미소 같은 검은 눈동자가 비닐봉지에 들어있는 양말을 눈썹까지 들어 보이며 떠듬떠듬 아내가 누워 있습니다. 고 말하다가 그렁그렁해진 눈을 교무실 창쪽으로 돌린다. 양말 팔러 온 사람이 양말 선전 대신 병마와 싸우는 아내와 자신의 퇴직금으로도 다 깊지 못한 삶의 구멍에 대해 얘기하는 동안 그는 몇 번이나 이마의 땀을 훔쳐냈다. 10,000원짜리 양말 2봉지를 남기고 그가 떠나자
장사치들이라 원래 저렇게 말하는 법이라고 순진해 터진 내가 또 홀딱 넘어가 버린 거라며 쯧쯧 혀까지 차가며 걱정하는 강 선생에게 나는 그저 사내가 지어 보이던 눈을 가만히 되돌려 줄 밖에. 늘 반듯하고 똑부러진 강 선생의 어깨 너머로 플라타너스 그림자 길게 누운 운동장 가로질러 구멍난 양말 속으로 걸어가는 사내가 보였다. 가끔 눈에 넣어야 아프지 않을 버세게. 호박무침에 가지나물에 고추장 듬뿍 찍은 풋고추에 풍성한 저녁상 막 몰리고 개구리 울음소리 벗삼아 어둑해진 마을길 걷는 참이라네. 어둠의 품에 안겨 고즈넉해진 산그늘 아래로 타박타박 발걸음 옮기노라니 억만큼 주고도 살 수 없는 이런 풍경 속에서 물들어가는 맛이 어떤지 자랑하고 싶어 안달이 날 지경이라네. 새초롬하게 눈썹 그리고 나온 초승달과 산들바람에 오요요 강아지 풀들 더불어 걷는 길은 왠지 시심이 저절로 이는 법이건만 자네 덥수룩한 얼굴이 불쑥 떠오르는 건 또 무슨 조화 속이람. 자네가 눈에 넣어도 아프지 않을 것들의 목록이라는 시로 사람들 눈물샘 쿡쿡 찔러댄 턱으로 삼천포 바닷가 눈물 많은 시인 이름의 문학상 받으러 갈 때 촐랑촐랑 뒤따라갔던 그 밤이 생각이 난 게지. 막걸리 잔에 얼큰해진 기운에 힘입어 어깨 동무하고 함께 눈에 넣었던 그 새벽 바닷가 부옇게 밝아오던 하늘 말일세. 그때 난 참 바보같이 자네 시 속에 들어있던 발밤의 뜻에 대해 물었고 자넨 아니 국어 선생이 그 말을 모른단 말이야? 짐짓 놀라는 표정으로 내 헛헛한 속을 가만히 들여다보던 자네 눈매가 떠오르는구먼. 생각나시는가? 홍성시장 뒷골목 할매집이었는지 순자네였는지 자정 넘어 새로 들어간 술집 말일세. 그날도 여지없이 개그맨 뺨치는 말솜씨로 백일홍 같은 말꽃 흐드러지게 피어올리는 바람에 다른 술꾼들까지 배꼽잡이를 시키던 자네가 어느 한순간 느닷없이 천길 우물 속에서 퍼올린 피울음 꺽꺽 토해내던 날 말일세. 가만 생각해보니 등에 혹처럼 솟은 바윗덩어리 말없이 들쳐매고 발밤 생의 사막을 건너는 동안 가시나무 뿔에 제 혀와 입천장과 목구멍을 찔러 자신에게 피를 바치는 낙타가 실은 바로 자네 자신이었던 게지. 사람이 잘난 체 해봐야 저 나뭇잎 하나 풀꽃 한 송이 빚어낼 수 없다는 뭐 그런 실없는 생각을 하면서 이제 어둑길 되짚어 집으로 돌아오는 길이네만 문득 밤새 비워도 이내 다시 채워지는 술잔 같은 벗이 있다는 게 고마운 저녁이네. 괜히 제 흥에 겨워서 실없는 넋두리 한 자락 바람결에 흩날려 보는 것이려니 그냥 그러려니 하시게나. 뭐 조만간 또 해지고 노을 물드는 바닷가에 앉아 눈에 넣어도 아프지 않을 것들이든 혹은 가끔 눈에 넣어주어야 아프지 않은 것들이든 안주 삼아 밤새 마셔보더라고. 구절양장 같은 자네 가슴속 시린 이야기들 술잔 속에 녹여가며 잘 듣다가 어느 순간 서른 내 얘기도 안주 삼아 풀어놓기도 하겠지. 말재주가 무딘 나로서야 아무래도 빈 귀나 두어 자루 잘 씻어 말렸다가 허이허이 둘러매고 가는 게 마땅한 처사일 것이네만 모쪼록 다시 얼굴 부비는 날까지 무탈하시고 건필하시게나. 눈에 넣고 돌아서면 금세 또 눈에 넣고 싶어지는 아린 벗이요. 동거의 방식.
여기저기 소들 비스듬히 엎드려 평화로이 대새김질을 하고 있다. 바람벽에 붙여놓았던 떼연에 질겅질겅 다시 씹고 있는 것 같다. 저 소들 괴롭게 하던 적들은 사라진 지 이미 너무도 오래인데 소들은 여전히 네 개의 위로 자신의 착한 생존 방식을 위로한다. 멍에도 콧뚜레도 다 잃어버려 한가롭게 살이나 불리는 저들에게 이제 적이라고는 등짝에 달라붙은 수많은 파리들 뿐인데 파리들 귀찮게 달려들 때마다 소는 오랜 재래식 무기를 들어 올려 점잖게 제 짝을 한번 툭 때릴 뿐 어디에도 낭자한 죽음 같은 게 없다. 오늘은 여기까지. 감사합니다.